जाने देना लोग तो माँ उठो ना माँ भैया उठो से मलूम ही है तुझे ना जिन्हें माँ उठो से ही तुरा बजुगो ती ना मैं बिलाई था ले सुधो ले जी जो राले मुंह चिरा जी जो राले मुंह गाँवी जो राले मुंह ना माँ भैया जी जो राले मुंह गाँवी जो राले मुंह ना माँ भैया उन्होंने पिसा ना वाल जो नहीं है उठो से ही है बजाना टी ने बदी बैठाना ऐसी जगलों ने जगलों में भी होना ना हमारे बदी बैठाना तो रहा बदी सुने जगलों ने पाला ने ना हमारे यहाँ तू भी जीबे में था तू जीबे था है आज ये ले उठो से मजाना तो कारे ले नहीं मिसुल ना का बजाना टी था बीता है हमारे यहाँ बदना तांडी तू का जी यार तो दांडी दुखा याँ माँ देखारा आलो में बना लो मामा भैया और तभी देखारा सूरे ने मार दांडी दुखा में बारो हाँ साना दुखा बारे उसमें उसमें से बच्चे जानी बलाव याने ने दूधिया जानी बलाव याने ने जाजिया जान से दूध आला ने न्यू दूधिया रो कुछ समझ जानी चाहिए पाली रो मार जान ली न्यू वैसी ना मामा भैया पारी रो मासान ले नहीं हुए सी एक बार तो उठो रे जी इले काम पारी रो जी आपके मासान ला तो उठो ना विरो दामे ना फला तो उठो जी ले हाँ सरूठा सां सुरा का मिये सो ऐ बीन जो जा रो बीन समय सां जी बाल बीन समय सां वा रूबा वो सरा पटमा जुबी अच्छा जिया सरूठा बीन समय सां ना वा हर बाव वो सरा सांगा बीन समय सां ने अच्छे ले मामा भैया ऐ जाने हाँ तभी देखा रहे बारे जाना तो था सुरो ते उरे नारे थे तभी देखा रहा जो खा मामा भैया जाना तो था रे जो खा तांडी तो खा मगु भी हाँ मामा भैया तड़ी लेने पायो मानी मसूर उधर से कौन बजाना थी जगलों ने थे दिया नाउ ना हाँ माये वो माने बियो बियो तो रो डाटू का वो ना बे लाउ क्लीर हो लेंगे हाँ पजाना जी सुने ने माँ जो आ पाजा क्लीर है तो रो डे गोजी हाँ पाजा क्लीर डे गोजी है सुना का नो बी बी ड्रामा पापरानी बी उडू ना उई असा ची दिखें लीबा को उपदारा को भी जो दे था पास हो रहा या आदमी प्यान ही दे ही हाँ मामा भैया चोंग ही मोंग ही इधर नहीं बोल कोई ध्यान ही सही प्यान ही ये भी न्यूली ऐ रो तो सही माँ तू खा वरना सुले हाली शिफ्ट होने आगा बने नहीं आला जी उधर से दुकान वाले ना लिखे पुणे सेने सारा ले योजना हाँ मामा भैया तो आ पुलिस आते मोबाइल टाइम बियोर था हो ना चलो बियोर था ले जो सेकुंड तंपता सा वीरना हाँ लाज भी जाए हो ला छे से भी दोटा दाफा दाजा उरना दाना दाफा दाजा उरना ने तो ने युटा दो युटा दो ना से दोटा खाना सिंहवा काया मनो दाफा दाजा उरना छाव कुली की मिलो तू बाले भैया नीलो ले बे दुखा उरना की नहीं ने सीधे माचाना ले उरना ली ना मामा भैया चाना रे बेनिया ने सा चाना रे ओ लोग का सा छा ना दला न लोग का सा छा ना दला हां मामा भैया वा उ बिनु ई खानदार न लोग का खान ला रे सिंसा दुई दो रा को ओ लोग का सिंसा दुई दो रे लु लु ये जा पी जा रे ले सी दे बो या उ ने ना मामा भैया ओ ठाव गा ले री ने लु सी नी एरो भावे री री दिनिया मा उ बिनु
อนุปัญญาฌานละหมดเนี่ยขันธ์5ฤทธิ์สุดาเป็นนุ่งมาขันธ์5ฤทธิ์อยู่จักอยู่เลยครับครับมาครับบาแล้วตะโกลงกูตุยสะพี่รอเล็บปากเอาลุบไปได้เนี่ยหมดล่ะฮะเอาบาครับขันธ์5ตัวตะโกลงกูตุยโผล่ไปนี่แหละเนี่ยโผล่ไปพี่รอตะโกลงมาเปลี่ยนละได้ตุยนี่กูดีมาเปลี่ยนยูไปไอ้อะไรนี่กู ต้นสิ่งชูไล่ได้เลยนี่เนี่ยเนี่ยหน้าออกเฉ็ดไปขนาดนี้เปลี่ยนปุ๊เนาะครับครับเอาละเนาะเอาละลงไปนี่ได้เนี่ยครับตุ๊กขะวรณาเลยขันธ์5ไล่ได้สุดูนี่ด้วยตุ๊ยตัวจี้ล่ะดูไปเตือนซ้าออกมาว่าเนี่ยตุ๊กขะเนี่ยจริงๆไม่จี้หรอกมันเจอแล้วเนาะครับครับจี้ล่ะเลยสรุปดีวรณาเนี่ยจูเลียตุ๊กสิ่งขันธ์5ตัวนี้บาปิดแล้วเลยไม่เอาเลยตัว ฮัลโหลมาเลยอ่ะชีดากุลนั่งอยู่เลยด้วยเนี่ยคงไม่เป็นอะไรด้วยเนี่ยลงนี่ก็เลยไปจ้องใกล้ชิงกัดนะดูสิฮัลโหลมาเลยอ่ะเนี่ยนาฬิกาคุณลงจีบเราแล้วดูกล้าวนาฬิกาเบื่อนี่สาธิตเยสิกาสาธิตเนาะมาเลยอ่ะเสร็จตั้งพัฒนาแล้วเยสิกาเนี่ยไปเลยด้วย ไอ้ดีนี่กูนั่งดูอย่างขันยุติอยู่ดูดูสิขานาโกตะคุลงวินัยจูช่างไปเลยฮะตะคุลงเปลี่ยนตัวหรอดูสิเหยียบดีบาปิดลาเลยสิยาเหยียบไปมาเปลี่ยนกายบุตรดาต้องดูสิเหยียบดีนุ่มเนี่ยตัวนะกายกรรมเนี่ยดา ไอ้ยุกี้อ่ะอลุลุโหไม่จောက်တော့กากรรมญาติอ่ะอลุไหนอีขันจ้านเนี่ยเสร็จชื่อเลยนะครับครับขันจ้านเนี่ยตะโพสิแล้วเปียวนี่แหละหลุดียอกกูอลุคั้นไม่จောက်นะเปียนี่แหละหลุดียอกอลุลุคั้นอยู่กากรรมญาติเนี่ยกาอลุดาชื่อนะ ที่ไหนเราบอกเนี่ยที่ตัวบอกอยู่นะเออตุกขเวรณาลิขันธ์5ไล่ย่านั่นแต่ไงนะอุทุสิงห์ขันธ์5ตุกขเวรณาอยู่ดีอะไรเปลี่ยนหน้าเลยพอมากามุทุดาลิกากรรมญาติอะไรเจ็ดเช่นล่ะรอไอ้เวรณาวิปัตตนามาเว้ยอิสัตตเวรณาปริฏฐเวรณาสุขนิยุปิฏฐานะอิสัตตเวรณาสุขอุทุสิงห์ขันธ์5เลย ไปได้เวรณาสุราเจ้าตัวอะเปญบ่ปกปู่นี่ขันธ์5เลยเวรณาอุทุสิงห์สิทธิ์แท้มั่นจริงเออดูเตียวเนี่ยเมียนนี่เมียนนี่ฉีกูจี้ดิลูงาเซ่တော့มาบ่ฮล่ะมามาครับดิลูงาတော့ก้าวในตะเนี่ยเดียวတော့มาเป้ซออุทุสิงห์แก้ค่าลงไม่เอาย่าได้มาเลยครับดูเลยสิงห์แก้ค่าย่าได้อุทุสิงห์ก็พ่ายังก็တော့ไม่เอาอ่ะครับอุทุสิงห์ก็เลยได้แท้มาบ่ นี่ละกุกุอะถ้าเรามานวาซีตั้วตั้วไปไปสั่นอยู่ล่ะครับอุทุสิงห์เนาะได้มั้ยลูกอะแล้วเนี่ยนาก็แก้ค่าพี่แล้วดีภาวนาพี่นี่ดีทุกขเวรณาพี่นี่ดีทุกขเวรณาพี่นี่ทุกขเวรณาพี่นี่ไปให้ตาปู่กูเนี่ยเวรณากุอุทุสิงห์ขำมั้งไม่อยากไหนล่ะอยากไหนครับเนี่ยฮะ เออพระธิดาวิสนานะที่ว่าตะคาเตียนจ้ะรอล้วนไม่ผิดเลยนี่นะครับมาครับเออโดขะวินนาผิดล่ะดูแล้วเนี่ยสิหน้าตะกองชาโกเนี่ยมะนะดวาระ6ป้าลูกบ่รู้ล่ะครับมาครับไอ้นี่ก็นี่เสกุตัมปัตตะสาโตตะกานะสิงวากายะมโนตัมปัตตะวินาผิดเสียดิ6ข้อเว้ยดิดวาระ6ป้าก็นี่วินาผิด ตามพัตตะสาลูกเนี่ยมาพัตตะลูกพัตตะสาลูกไม่เปลืองดีเนี่ยเนาะสกลงนี่ต้องได้ล่ะสิอ่ะตันลูกต้องได้อยู่บ้าจังต้องได้เลยสุดาก็รอผู้ใดองค์นอกเกลีกูชี้ชี้เลยทาไปสิ้นละนี่เนาะมามาครับเออสัพพุตัมปัตตะสาโตตะตัมพัตตะสากานะตัมพัตตะสาสิ้นนูปฏิเสธตะบุปามาเปลี่ยนดูมั้ยเนี่ยติงคาระปิสยะวิญญาณวิญญาณปิสยะ นามรูปนามรูปปิสยะตะลานะตะลานะปิสยะถ้าต้อเราไปต้องนะครับครับถ้าตะปิสยะพี่รอบาล่ะเลยวิรณะนั่นหลอกดีไปต้อง
Every day is a move of Pago. Yeah, no say like that. Yeah, said the father that we are not all that, not father that we are not in Padashi, not little table. I don't take being late. Huh? Oh, my God. Hell, Pada Chalku, we are not Chalku Chila. Chila has been born to me, huh? Oh, my God. I don't see any yama. ที่เสกุก็ชั้นนั้นบุคคลนั้นเอาไปเลยที่ดีกาละกันเนี่ยซึ่งยังบุคคลนั้นจะได้เลยที่ดีกาละชั้นนั้นซึ่งยังไม่รู้เขาเลยอาจจะกำบัดก็ว่าอุปการสุดเลยวินาเลยที่ยังวินาฮะโอ้มาเบียที่ดีกาละกันยังวินาเลยเสกุก็เนี่ยวินาเลยวินาตรงนี้ มาเบียดูสิพังบีจิวเวลานี้เวลาได้เนี่ยอะไรนะมาเบียอันนี้เนี่ยเป็นอยู่ได้สิเวลานั้นงานอยู่ดีเนี่ยสุดว่าเวลานี้ฮะตัวเราชาวบ้านเนี่ยงานกุมเหนียวเลยดูสิเชาวบ้านงานชาวอยู่เนาะมาเบียว่าเราที่อยู่ในนู้นเชื่อมีบ้านเนี่ยหรอ ทุกข์ทุกข์ลูกทุกข์ลูกน้องไปมาเบียทุกข์ทุกข์พอรู้เลยว่าอุปการต่างๆอุปการต่างๆทุกข์ไม่ใช่ว่าพันธุ์จ้ะอุปการอุปการทุกข์ไปเมื่อไหร่ฮะมาเบียแล้วมาเบียพี่รู้สึกก้าวหนึ่งอันนี้อุปการเวรนาบาลานี่อันนี้ดีอุปการเวรนาละแต่ชื่อว่าอุปการเป็นก้าวหนึ่งลูกมาทางสี่เดือนฮะมาเบียดีชื่อเลยบางวันก้าว ท่านเดียร์จะอุปการจะโมหะอยู่นะดูสิฮัลโหลโมหะอะไรอุปการอะไรบ้าเลยที่นั่นไม่ได้รู้อุปการกุศลอะไรอุปการอะไรบ้าเลยมาเก้าเนี่ยอุปการเลยไม่ใช่นะมาเบียเออที่อุปการกูข้าวเรือนาเรือตัวนั้นไรสิบอกตัวนั้นอะไรเรือนั้นคู่กันอะไรแล้วจุดนี้ลูกรวยไหมฮะมาเบีย ผู้ข่าวเวรน่ะไล่ฟ้าตัวเราแค่เชียร์เปล่าตัวนี้ชาลุไม่ยันเลยฮะไอ้หรอเชียร์ก้าวลงรวยเลยผู้ข่าวเวรน่ะเนี่ยผู้ข่าวเวรน่ะคู่อ่ะไม่ใช่อย่างเวรน่ะเราเวรน่ะเขาเชียร์กูมันน่ะชอบอะไรกันเวรน่ะท่านไม่ใหญ่ตัวนี้ถ้าเราพาลูกอะไรที่ขายอย่างนี้ฮะเอามาเลยอ่ะ อ่ะดีใจน่าเลยมานาลูกเนี่ยฮัลโหลอุดรเซงก็มาตีผู้ส่วนยังประตูก็ตีตัวมาเลยเอ๊ะเอ๊ะเราลาเอ๊ะฮัลโหลอุดรเซงก็ยาวข้อสัวอุดรเซงสุดาประตูเลยที่เมียมา แต่ดีเนี่ยภาษานาดีสุดเลยฮาลิบิโยร์นะแต่ดีเนี่ยเป็นยังไงกูโยร์นะไม่ต้องใช้สุดเลยงาโยร์อะไรกูไม่รู้ดีเนี่ยเอาละเอ๊ะทีนี้มาต้องทำอะไรกันเลยภาษาคุณเนี่ยเวรยามีดีภาษานาดีสุดละเวรยามีดีงาข้างซ้ายอีกภาษานาดีสุดละที่กรีย์นั่นลงมาเสียทั้ง เวรยามีดูงาเราอุตุสิงไปไหนเนี่ยฮัลโหลภาษานาดีจ้าอุตุสิงทำหูดูดาวมุลงยี่เดือนนี้เนี่ยเจ็ดวันนะมาเลยฮะตาปาเซนเจ็ดวันนามายโยกาเจ็ดวันเวรยามีดูงาอุตุสิงพัสปาเซนนามายโยกาสุดอ่ะเอริเวรนาอุตุสิงงาขังซาเรงาขังซาเรงาเยอดีเนียงกา ดีดีดีอย่างดูดีอย่างนะอุตุสิงไอ้ดีอย่างเราไม่เบี้ยงแล้วเบี้ยงอะไรเบี้ยงไอ้ที่มาอุตุสิงภาษานาดีอะภาษานาดีอะภาษานาดีมันหูดูฮัลโหลมาเบี้ยงอุตุสิงอาจจะพูดยี่ภาษานาดีเจ็ดวันมาเบี้ยงอ่ะไอ้หรอปัจจุบันที่เรื่องสุราอุตุสิงอะขังซาอีน่าขังซาอีเวรนาโกมุสุขังลาเกเน
They were in our woolen, China seen the Kuzu Kanzama, huh? They got Larry Halle, yes, he got Lara Lipin and Nara Lara Lipin, Doracho, but the Kuzu were Larry with Natin, huh? Eddie would not help, would not be Nakanzari. The lovely name, yeah, not selling. Mazana Kanzari, do be. ปะซานาติจ่าတော့อุดุษิงอ่ะตะမျိုးผิดตัวไปเนาะปะซานามิสุยงาติเด้ลูกผิดตัวไปเนาะครับปะซานาติจ่าတော့บ่ผิดตัวเลยงาเนี่ยอติญาณน่ะติอยู่ดิเว้ยยะวะไอ้ปะซานาติอ่ะอุดุษิงบ่ฮู้ดอกอุดุษิงงาบ่ฮู้ดอกขันษาเรากว่างาก็ขันษาดิฮะติได้อาการจ่าတော့ญาณน่ะติ สุรีมามาครับนักขันธ์นั้นน่ะติเหมือนกูอุตุษิงตะเช่นน่ะเด็ดตัวนะอิญญาณน่ะติคือได้แม้ญาณရှိมาอุตุษิงตะรู้ရှိเอออุตุษิงโนดีญาณนี้มาโหပြောล่ะเนี่ยญาณရှိมาอุตุษิงอุเรนี้ขันธ์ได้ပြောล่ะเนาะซ้อๆว่าอุเรนโนပြောခဲ့တာล่ะဒီပဇာနာဒီလေးอ่ะอุตุษิงပဲလို့เนาะမှန်ပါဗျာအရာောက်ဒီနေရာမှာတကယ် ဥဒ္ဓုစိတ်စဉ်းစားကြည့်တဲ့အခါကျတော့ဒီဝတ္တမန်တိဝိပ္ပဆိုတာလေးကနာမယောဂလို့ပြောခဲ့ပြီနော်အဲ့ဒါလေးကဥဒ္ဓုစိတ်ကြီးကနေထွက်လာတဲ့အတူတူဥဒ္ဓုစိတ်ကအဲ့ဒီအတူတူကိုယ်နဲ့ဆွဲပလိုက်ခွဲပြလိုက်ပြီမလို့ဒီအတူလေးကဘာသူ့အတူလဲငါရဲ့အတူလေးငါကိုယ်တိုင်သိတာမဟုတ်ဘဲနဲ့ဘသူကသိတယ်လဲငါရဲ့အတူကသိတယ် ที่สิมาอุตุษิงงาแท้บ่ล่ะครับแท้ครับเนาะเอ้าแท้ท่าได้ตัวอุตุษิงเนี่ยพอวินาลีก็ตะหมักขาซะเนี่ยก็ပြောล่ะหรอครับครับเนี่ยก็ตะหมักขาซะมาดีใต้เลยสิเนี่ยอุตุษิงมาတော့ทุกข์ทุกข์นี่มีแต่วินีดาไม่หมดล่ะวินีบ่ครับเนาะ มาติมาติโลหลุดท้าไล่เห็นซ้อๆก็ပြောเลยอวิชชาเนี่ยตนาก็อกงซั่วสับไปเลยตันยอสิมีเนี่ยแหละซั่วสับไปมั้ยออกานี้เนี่ยแหละซั่วสับไปมั้ยโยคานี้เนี่ยแหละซั่วสับไปมั้ยกังขานี้เนี่ยแหละซั่วสับไปมั้ยเนาะครับๆครับอติเลตานี้เนี่ยแหละซั่วสับไปเอ้อแล้วซั่วสับไปแล้วอุตุษิงวิรณาริบาลิชอบมั่นในนายนาริปฏิริบาลิไม่ใช่หรอกปอเนาะครับๆครับเออ อวิชชาเนี่ยตนาเลแท้อันนี้กูว่าหลุกูว่าสว่าอุตุษิงเนี่ยปฏิเนี่ยปะสานาติเลยปะสานาติเลตฏิปะทานเนี่ยปะสานาติเลยปะสานาติเลตฏิปะทานมาว่าตฏิปะทานเนี่ยปะสานาติว่าแกเนาะครับๆแต่สกโลนี่ก็ป้วยนี่ลูกเนเนเลตฏิตะตะกะเลส่วนบาปะสานาติปายบาผิดเด้สุราลิเนเนตี้สิจินลูกป้วยเปียวครับๆครับล่ะมาๆสว่านี่ก็มั่นนี่ล่ะเนาะยะตะตะยောက်สิล่ะเนาะมาเม เนาะทุกข์ตะคู่ยะสิล่ะเนาะมาตมทายาตะสานะติกาเนาะเอ้อล่ะนี่จ่อสิจินโหปะสานาติสุดาบาลีบาเบ้ลูกอุตุษิงนี่ก็ပြောเนี่ยหละครับๆครับญาณนี่แหละอติเล่เนี่ยล่ะเอ้อล่ะมาโหซ้อๆก็ပြောเลยปะการณะสุเรหาลูกป่าเนาะ อย่าเป็นควยจังอยู่สิทธิ์ญาณอยู่สุเรหาลูกป้าจอกเลยอ่ะโยโย่ติยုံเลยติดาหมดกูอ่ะครับๆครับเอ้าแล้วควยจังสิทธิ์ญาณที่ติได้อติลีเนี่ยอุทุษัยทุกขเวรณาลีกูก็ทุกขเวรณาลีกูก็ดามาหมดทุกขทุกขหมดกูสุเรเนเนญาติทุกข์ชี้อ่ะก้าวลงแค่เนี่ยเวรณาลีกูตัวละครับขันษาเองขันษามา ခန္ဓာပါဗျာခန္ဓာရာဘာတူလဲဆိုတော့ဝိရိယမိမိဆိုတဲ့မာလုံးကြီးတင်လေးကြီးချင်းအားငါခန္ဓာရတယ်လို့ပြောမလားဘောလားနော်ပဇာနာတိတာဝန်မှုလုံးကြီးတင်လေးကိုကြီးချင်းအားမာသိတာဘူးဘာသူသိတာလဲငါအတိကသိတယ်လို့အတိပဲရပါတယ်နော်မှန်ပါဗျာငါသိတယ်ဆိုရင်တာဝန်မှုလုံးနေရမှာပဇာနာမိမာလိလား
अहम बजाना मी नादी भी है अहम बजाना दी तो ऐसे में आऊँ ना हाना मा बजाना दी गाँव में डुएलो में आऊँ हाना मा बजाना मी मालूम ही देने डुएया दुबारा ऐ दिनिया मा बजाना दी सुरो दी ऐसी मा हाँ नाम सी हला पसुसी ले पसा सुरे हाले जिसे कलों ले सी है ना มาครับพี่จัดเด้สุดแล้วจัดเตียรี่ไอ้จัดเตียรี่อ่ะพี่ไอ้จัดเตียรี่จ่าเรามาอยู่ป้ายมาเลยสุดแล้วอุทุเซ็งอ่ะดูเลเวลดีงาพี่เลยดูแล้วเนาะงาอธิกาพี่ดีอธิเลยบุญป้ายมาเลยอุทุเซ็งป้ายมาเลยอุทุเซ็งไอ้อธิกูปรามพี่รอซ้วยมีอยู่ครับครับพี่เด้ฮะอยู่ป้ายแล้วครับเอ้าไปชี้ดีเด้เนี่ย ครับมาครับเออเวรณาเนี่ยปัดตึกเลี้ยงเนี่ยครับอัตถะพามาอเจิงๆคาดาไอ้เวรณากูผิดมั้นที่เอาเลี้ยงตรงตัดลาไปสวยฮะเวรณากลีกูดาอุทุเซ็งยีนี่มั้ยฮะครับมาครับเวรณากลีกูดาอุทุเซ็งตีนี่ เวรณาเนี่ยผิดชิ้นเนี่ยจริงๆมีล่ะอยู่ล่ะเนาะครับครับครับก็ပြောไล่ตาเลยสิเนาะเวทนากูตาหลุสุดะสะกะลงนี่เนาะครับครับเวทนากูตาสุดะงาขันษาได้สิเนี่ยหาดูได้เนาะ เวรณาโกตาဆိုတဲ့ဟာကြီးငါခံစားတယ်เวรณาဝေရณาကိုငါခံစားတယ်ဆိုတဲ့ဟာလေးဝေရณาရှိမှာငါမရှိတော့ဘူးဝေရณาရှိမှာတွဲတာနဲ့ငါလေးချက်လိုက်ဥဒ္ဒေအမှတ်နဲ့အပိရဲမှာတတိနဲ့ပညာရဲမှာခံစားမှုဝေရณาလေးနိုင်ငင်းလားခံစားမှုဝေရณาလေးကိုဒါမှတ်လို့ရ นะပြောတာเนาะမှန်ပါဗျာအဲ့လိုမှတ်လို့ရလားဖြစ်တယ်ဗျာဒါသကလုံးတိုးလာမှာလေသုဒ္ဓဓမ္မသုဒ္ဓဓမ္မเนาะမှန်ပါဗျာဝေရณาနဲ့ငါနဲ့ကျင်းသွားဝေရณาတက်တက်ကြီးဝေရณาရှင်းရှင်းလေးသုဒ္ဓဓမ္မပို့နှမ်းနေမှာမှန်ပါဗျာ กัมมัตตะกาลโกนัตติวิปากัตตะสะวีระโกกัมมัตตะกาลโกนัตติวิปากัตตะสะวีระโกเนาะมาครับวีรณาเลิกก็คือขันษาตะเลยคือเมโกด้วยก็คือขันษาได้ลงมาပြောเสียพวกกูไม่ใช่รู้ตัวไอ้ถั่วล่ะทีละลงอ่ะเนาะมาครับเลยเลี้ยงมาเหมียล่ะตัวเลี้ยงไข่น่ะเนาะอุทุเซ็งมาครับ นี่ก็เลยฮล่ะญาญาตอธิกมายาไม่ผิดได้รู้เด้ครับครับนิพพานตาติสิกิริยาไม่ผิดได้รู้ดาบิญาญาตอธิกมายานิพพานตาติสิกิริยาไม่ผิดหรอกกูยอมอ่ะไม่ป้านไหนเนาะครับครับยอมอ่ะไม่ป้านไหนกูไม่ยอมได้อ่ะบ้าจังเลยโตกะปริติวานะตมะเดกมายาไม่ผิดได้รู้ ฮัลโหลมาครับโลกเนี่ยเนี่ยปริติวานเนี่ยสิดุขโทมนัสตานะอะไรมาเนี่ยทุกข์เนี่ยโทมนัสตานะไม่มีเลยญาญาตอธิกมายาไม่ผิดเลยไม่ผิดได้ด้วยเวรณากูหมัดบาลูกค้านน่ะเนาะกานุปัสสนาปี้เลยล่ะครับครับสุขะใช้ตาอุทุเซ็งหมัดค้านเลยหมัดพี่แล้วบาค้านเลยครับตัมปะนากาลีเนี่ยบาได้อยู่ล่ะครับครับอัตตาตปาตาติตัมปะนากาลีพอดี ဒီနေရာမှာလည်းဘုရားပဇာနာတိထည့်ထားပြီဟုတ်လားမှန်ပါဗျာဒုက္ခဝရိယမိတိပဇာနာတိဒုက္ခဝရိယမိတိပဇာနာတိဒီကအနေနဲ့မှာတတိဆိုတဲ့စကားလုံးတော့ပါမလာပါဘူးတုတ်ကြည့်မှရှိတာတတိပဌာနာတုတ်လို့ဆိုထားလို့ဟုတ်လားမှန်ပါဗျာအဲ့လိုလေတိထားပြီဝေဒနာလေးကိုဖန်ကင်ထားပြီဘုသူစိတ်ကင်မိပြီဆိုရင်
ဝိဇာနဲ့တနာလှုပ်လိုက်နော်လှုပ်လိုက်တော့ဥဒ္ဒေသင်ရဲ့တတိနဲ့ညာနဲ့မှာဝေဒနာလေးရောက်လာအဝိဇာနဲ့တနာကိုင်းထားရင်ဝေဒနာရှိမှအတ္တရှိတယ်ဝေဒနာနောက်မှလည်းအတ္တရှိဦးမယ်ဝေဒနာလည်းအတ္တနေနေမှာမှန်ပါဗျာပြောတာနော်ဥဒ္ဒေသင်တတိနဲ့ညာလေးကကိုင်းလာတဲ့အခါကျတော့ဝေဒနာလေးကိုသာဥဒ္ဒေသင်မြင်လာတယ်ဝေဒနာလေးရဲ့ဖြစ်ခြင်းကိုမြင်လာတယ်ဝေဒနာလေးရဲ့ပြည့်
ตีไข้ล่ะปัญญายิ่งล่ะถ้าจะวามะล่ะสุรวิรณะกะเลอาหุสุโตจังตุฎฏะจังมาปฏิสัตมุปปัตติวิรณะลิตะลุงโหตุสิทุบไปแล้วจี้เลยนะมามาครับทุบไปจี้เลยเสียกะถ้าเราเลยอุทุสิ่งไม่ตวานะไอ้ไม่เปลี่ยนเลยเนาะมามาครับตะไปเสียวิรณะน่ะก็สิแม้ตะนาคุณน่ะไม่ตวาน ดีเวรณาเล่ผิดละเด้ล่ะผิดละเด้เวรณาเล่อ่ะฌาติตะโบเล่เหมือนกันมามาครับเวรณาเล่เป็ดตัวเด้เป็ดตัวเด้เวรณาเล่อ่ะบาเล่มรณะตะโบเล่นี่เดียวเนาะมามาครับอภิเล่อภิอภิกะนี่อภิกูอุติไล่ได้อไคกะนี่ตราเล่เหมือนกันมามาครับเวรณาเล่เนี่ยฌาติสระมรณะอีกทั้งมาญาติก็ไม่แท้บาเลยเนาะครับครับไอ้ 3 บาเล่กูมีนล่ะวินัยผิดจริงวินัยเป็ดจริงปฐมวินัยอภิกูมีมั้ย Now we nigh a pig, now we nigh a pig up yet, and the two bound him. Hola, Ubara, the Muria, we are dama. I don't know him near it up to the other. We're nama, I got thing on yarrow. We're nigh another lekker now, the holy. Near lad. Be lad, be lad, and what be lad? Yada, dig my abdomen. Yada, dig my abdomen, yango yala. Nyango yala rane de bian ni ai nyang a badu re go pe blai mae badu re go khong pi lai mae tu tadi patan daya li ya pyo mae no ma ba ya toka pri dewana tama tikama ya toka ne pri dewa go khong blai mae ho la ma ba khong pi bi badu re go nyin ta pi kae mae badu re go pyao che si kae mae dukkha domana dana athin kama ya dukkha ne domana dana athin kama ya ยิ่งกว่าฉุบเนาะลุกขึ้นไปอ่ะแม้หาไปเก้งนะมามาครับสรุปว่าไอ้กองนี่ไม่ใช่อ๋องลุกขึ้นญาญาตะอธิกมายาเลยอ่ะลุกกันเนาะมามาครับไอ้ญาญาตะอธิกมายาเลยอ่ะบะซานาดีไอ้บะซานาดีนี่ขั่นอ๋องกูก็ทอดกันไปเลยตะติเลยนะตัวก็เบลุติเลยเวรณาเนี่ยผิดทาลิติเลยเวรณาเนี่ยเป็ดทาลิติเวรณาเนี่ยอภิเนี่ยอภิอกุสราลิพอเนี่ยเนี่ยมาลักษณะนี้ ปูပြီးတော့စိတ်သွားဟုတ်လားမှန်ပါဗျာဖြစ်တာယောယွင်းတာပြက်တာဒီသုံးပါးလေးကိုတူကြည့်လိုက်ဟမ်တိလိုက်တော့ဦးတွန်းစိတ်ဟိုသောသောကပြောခဲ့တယ်သောကပရိဒီဝါဒုက္ခဒေါမနတာတွေခုံကျော်ဖြည့်စီးပြီးခဲ့ပြီဘယ်တော့ပေါက်ပြီလဲနာတာအတိကမှာနိဗ္ဗာန်တာတသိကံပြီးရရာ ပါပါဗျာငြိမ်းအေးချင်းကိုမျက်မှောက်ပြုခြင်းငါညာအဲ့ဒါပါလေတတိတာစတ္တာရောတတိပဌာနာဆိုတဲ့အထက်ကဦးတွန်းစိန်ရဲ့စိတ်ကလေးစင်ကြအောင်အတိကလေးခိုင်မြဲအောင်ပေါ့နော်လုပ်ပြီးတဲ့တရားတတိပဌာနာပဲလို့ဒီအတိုင်းလေးသိအောင်ကြိုးစားနိုင်ဝေဒနာနုပ္ပတနာဦးတွန်းစိန်အတွက်တကယ်အကျိုးပြုမဲ့တရားပါနော်ပါပါဗျာအဲ့ဒါကြောင့်ဝေဒနာနုပ္ပတနာကိုဟုတ်လား พยาธิโอเรปะสานาติลีปุญนะมามาครับเกินเบเนติอ๋อจูซาอาถุไนมาครับยาเส้นเนี่ยสรุปนี่ตัวนี้เมียมาเนาะเมียมาไม่รู้สิมานี่ตะติปะญาณ4บาเนี่ยก็บาฮ้อมาแล้วดูดิไตรตานุปัสสนาวะครับไตรตานุปัสสนาเนาะ กายวรณสิทธะธรรมเนาะมามาครับแล้ว4บาชื่อเรานี่สิทธะนุปัตตนาဆိုတာအရင်အနုပัตตนา2ပါးရောခဲ့တုန်းကဟာဒီပါပြီပေါ့ဗျာမှန်ပါဗျာ
ဒီမှာစိတ်ဓာတ်နိပါဒနာဆိုတာကဘုရားစိတ်ပြီးတာဆိတ်ပဲနှစ်ပါးရှိတယ်စိတ်ဒီပြောင်းဘုရားပါဘင်းကိုမသိငယ်ဘူးစိတ်အကျင့်တစ်ခုလို့ပိုးစေတယ်ဟုတ်လားဘုရားမှန်ပါဗျာဒီကနေ့စေတပါဒီတတိပဋ္ဌာန်တော့ မဟာတိပ္ပံခေါ်တာပေါ့လीเนาะမှန်ပါဗျာဒီစာအုပ်ကြီးကတတ်ထားတာကမဟာဝက်ကပါဠိတော်သုတ်တန်တပိဋကမဟာဝက်ကပါဠိဟောဆိုပြီးတော့တတ်ထားတယ်အဲ့ဒါဒီမဟာဝက်ကဆိုတဲ့စကားလုံးကဝိနိမာလည်းပဲတဥ္ဒုံခံဝိနိယပိဋကမဟာဝက်ကမှာကြတော့သုတ်တန်တပိဋကမဟာဝက်က မဟာဝက်ကဆိုတော့ဝက်ကဆိုတာကအစီအဝေးမဟာဆိုတာကကြီးတာရှိတာဒါပြောတာပါပဲเนาะမှန်ပါဗျာသုတ်အစီအကြီးများကိုစုစည်းထားတယ်ပိလက်ခန္ဓာတုံးကတော့ပိလဆိုတာကအကျင့်သိက္ခာခန္ဓာဆိုတာကအစုပိလနဲ့ပတ်သက်ပြီးတော့စုစည်းပြီးဟောကြားထားတယ်သုတ်အစီအကြီးများကိုပြောတာเนาะမှန်ပါဗျာ သုတ်ပါဠိယဆိုပါဠိကဝက်ကဆိုရှိပြီလေနော်သူကအထုပ်အပိုးဆိုတဲ့အဲဒီမှာသုတ်သုံးပြားသုတ်ပြီးလက်ခံသုတ်မဟာဝါပါဠိယသုတ်မဟာဝါဒုတိယအုပ်အဲဒါကြောင့်ဒီအုပ်မှာပါတဲ့သုတ်ကြီးတွေကမဟာဆိုတဲ့စကားလုံးကြီးတွေပါမဟာဘောဝိရမဟာသမယဟမ်မှန်ပါဗျာမဟာတတိပဋ္ဌာနမဟာနိဒါန အဲမပါတာတော့တက္ကပညာသုတ်ကိုပါလို့ပြောတယ်မပါတော့တက္ကပညာသုတ်ကလည်းဒီမဟာဝေကပါဠိတော်ထဲမှာပါတယ်နော်အဲတော့အထူးသဖြင့်တော့မဟာဆိုတဲ့စကားလုံးကြတာတော့တတိပဋ္ဌာန်ဆိုတဲ့သုတ်ပါလဲပဲမဟာတတိပဋ္ဌာန်သုတ်နော်မှန်ပါဗျာဒီသုတ်အရစိတ်တဏှုပဒနာတတိပဋ္ဌာန်ကိုရောက်တဲ့အခါကျတော့ ဘုရားစိတ်ပဲလည်းမျိုးကိုရှုရမလဲလို့ဒီလိုလိုက်ရှာလိုက်တဲ့အခါကျတော့ဘုရားအရှုခိုင်းတာလားစိတ်ကဘယ်လောက်ရှိကြလဲဦးဇင်းတကူရောက်ခိုးတယ်ပါဗျာဟုတ်ဘူးဦးဇင်းရဲ့66ပါးပဲရှိတယ်နော်ပါပါတကူရောက်ခိုးတယ်ပါလားဗျာဒီမဟာပတတိပဋ္ဌာနသုတ်မှာဘုရားရှင်က6လောက်ရယ် 6ပါးပဲရှိတယ်။ဒီတင်တော့လက်တိပုစိတ်ကိုခေါ်မှာပေါ့နော်။မှန်ပါဗျာ။တကူကကိုယ်အတွက်လက်ခံမဲ့စိတ်အခြေနေတကူကလက်မခံမဲ့စိတ်အခြေနေမျိုး။အဲ့လိုပဲအနတ္တလက္ခဏသုတ်မှာကြတော့ရုပ်ကိုခေါ်တာခင်ဗျာက။ဘုဒ္ဓဆိုင်တို့ဒီဓမ္မတင်ကနီပါဠိတော်နဲ့တကူကသင်ယူ စာရည်ကျမ်းတွေမှာရုပ်ကိုနှစ်ဆင့်ပါလို့ပြောတယ်နော်မှန်ပါဗျာအနတ္တလက္ခဏသုတ်ကြရုပ်ပဲနှစ်ပါးဟောတယ်ဒုစိမမမိကြမှာနော်မမမိပါဘူးခင်ဗျာအဲ့တော့အနတ္တလက္ခဏသုတ်ပြန်ကြည့်ဒုစိကံကတ္တပုစ္ဆေမာနသစ္စာတံဝဗိဓံဝဩလာဓံဝတိတိမာဝဒီနံဝပဏိတံဝယံတိတိသန္တိတိဝနော်မှန်ပါဗျာအဲ့ဒါတွေပြန်ကြည့်လိုက် အဲ့ဒါတွေကိုခုနှုတ်ထဲမှာပြန်ကြည့်လိုက်တဲ့အခါကျရုပ်ပဲနှစ်ပါးထွက်လာတယ်ဆိုတာသိလိုက်ပြီ။ဘုရားအနတ္တလက္ခဏသုတ်မှာဟောတဲ့ရုပ်က26ပါးမရှိဘူး။မှန်ပါဗျာ။72ပါးလာပဲရှိတယ်ခုနော်။မှန်ပါဗျာ။အဲ့တော့ဒီတတိပဋ္ဌာန်မှာလည်းပဲဘုရားကဘုဒ္ဓဆိုင်တို့က8ဟာ80နဲ့9ပါးဓမ္မမုတ်138လောက်လဲ။အကျယ်138တပါးနော်။မှန်ပါ။ အဲ့ဒါလို့ရှိတယ်လို့မှတ်သားလာခဲ့ကြပြီ။ဘုရားစိတ်တာနုပဒနာဆိုတဲ့စိတ်ကိုကြည့်ရမယ်နေရာစိတ်ကိုရှုရမယ်အခါအဲ့လိုဒီရှင်းရှင်းမပြောခဲ့ဘူး။76ပါးပဲပြောခဲ့။ဟမ်မှန်ပါဗျာ။76ပါးကဘာလဲဆိုတော့ဒေါသအမျက်ထွက်တယ်ပေါ့နော်။အမျက်ထွက်တဲ့စိတ်အမျက်ကင်းတဲ့စိတ်ရာဂဖြစ်တဲ့စိတ်ရာဂကင်းတဲ့စိတ် မှန်ပါဗျာမောဟဖြစ်တဲ့စိတ်မောဟကင်းတဲ့စိတ်စသည်ဖြင့်ဒါဥပ္ပေအထေရှားဆုံး6ပါးဟိုဘက်ကျတော့တန်ခိတ္တဝိခိတ္တ
จุ่นเนี่ยสิย่างเนี่ยสิไอ้ที่ไกลลาเนี่ยนะมามาครับเนาะตมะหิตาสิอตมะหิตาสิสอดดีท่าได้ล่ะตมะหิตาสิล่ะตมะหิขึ้นมาอะปะสิโหเรดูปิญญูนี่ก็อาปนาตมะหิปุสาระตมะหิสิตมะหิเนี่ยป้าเนี่ยปิสุเนี่ยเสิกเลยพอดูนี่น้าเลยเรามาหมดเนาะมามาครับตมะหิสิเนี่ยตมะหิหมดเนี่ยเสิกเดี๋ยวเราเสิกพี่ล่ะ นับว่าเมหกตะสิทธิ์อมหกตะสิทธิ์ดาเลอุทุสิทธิ์ยามเลยเช่นๆเลยပြောရင်တော့เมหกตะสิทธิ์ဆိုတာကသူစကလုံးတွေကမြင့်တဲ့အဖြစ်သူရောက်နေတဲ့စိတ်အမหกตะสิทธิ์ဆိုတာယုံညံ့တဲ့အဖြစ်သူရောက်နေတဲ့စိတ်အဲ့ဒါကိုသိညုံနဲ့ညှိရင်တော့ဘယ်လိုလုပ်လိုက်လို့ဆိုတော့ရူပအရူပစိတ်ကိုเมหกตะสิทธิ์ ตามะสิทธิ์อามะเหตุสิทธิ์ด้วยนะมามาครับนอกตาอุตตรสิทธิ์อนุตตรสิทธิ์วิมุตตสิทธิ์อาวิมุตตสิทธิ์สิทธิ์บางเสร็จ6บาสิทธิ์อนุปัตตนามาครับอสวรรค์ก็ผู้ใดโกเนกงเปโกเนาะมามาครับอีก้าวสิบามะก้าวสิบาหลุပြောออกมาเว้ย ဒီနေ့ကိုးဆောင်တဲ့တစ်ချိန်တစ်ပါးဆိုတာဟုတ်လားမှန်ပါဗျာကိုးဆောင်တဲ့တစ်ချိန်တစ်ပါးမှာကောင်းချောက်ပါမကောင်းချောက်ပါဆိုတော့ဥဒုစိန်ကရုပ်တိကျရှိတယ်မို့လားလို့ရှိတယ်ဟုတ်လားဟုတ်ပါဗျာအဲ့ဒါတော့ဥဒုစိန်ရဲ့စိတ်မှာလည်းဖြစ်တတ်တဲ့စိတ်အခြေအနေတို့ဘုရားပြောလိုက်ကောင်းတာကောင်းတဲ့စိတ်ကရှင်မျိုးမကောင်းတဲ့စိတ်ကရှင်မျိုးလိုပဲပြောအောင်မြန်မာလိုနားလည်အောင်ဟုတ
ไม่เวรนาอุปัตตนาตรงนั้นเนเนจ้างตัวอ่ะนะเวรนาก็ตะเมผิดอ่องลงมางาค้าไก่ดูไก่ดูไม่ได้อ่ะมึงเวรนาก็ตะเมชะเลยอ่ะมึงเนาะมามาครับเวรนาอุทุษิงมาเมร่ามาหมดเลยพี่รอค้าไก่ดูไก่เวรนาสุดาละอุทุษิงไอ้อ่ะ ย่อมมาผิดแต่วินาหมดละครับครับไกลกวินาฤทธิ์ด้วยไกลกวินาฤทธิ์ล่ะพญาก็กินอยู่ยาแล้วเอาเถอะเนี่ยกูค้านาล่ะสิเนาะครับครับค้านาล่ะสิดูไก่ได้สิเอ้าโลค้านาดูไก่คือสิสาฤทธิ์ล่ะดูสิสาไอ้ทุกข์นี่โซนน่ะ มามาครับอธิกอาภิญย่อเจนน่ะกุตุสิทธิ์ไส้มาผิดเนี่ยฉันน่ะสิทธิ์ชินเยสิทธิ์ดาเลอยู่เนาะมามาครับฉันน่ะสิทธิ์ชินเยสิทธิ์คือว่ากุตุสิทธิ์ไส้กะกุตาตมีญัณนาเมียนพี่แล้วปิดละฉันน่ะสิทธิ์ทุกข์นามิตะเสยคาจังกาทุกข์ตัง ช้านาတော့ช้านาပဲเนาะบาช้านาလို့တတ်မလဲလို့နာမည်သူအဲ့ဒီช้านาရှိမှာနာမည်လေးရှိပါလားမှန်ပါဗျာအဲ့ဒီช้านาရှိမှာနာမည်လေးတတ်ပြီလို့လားဘာလေးလဲဆိုကာမช้านาကာမဆိုတဲ့လူလေးတတ်ပြီလားမှန်ပါဗျာဟိုကိုယ်လက်ထဲယာရာကြီးကံကြီးစိတ်ช้านาမှုကြည့်ဒါကာမช้านาပဲမช้านาဘူးလားဆိုတော့ช้านาပါလေဟုတ်လားမှန်ပါဗျာ ไอ้ยารันนี่เปี่ยวตัวมาพี่เตยาผู้ซินเยรอมาเลยนะมามาครับดีจาริชำนาญนี่ดูนะครับดีตยาราชำนาญตยารันทุกข์ปีได้ပြောจินน่ะเนาะมามาครับเออยารันရှိน่ะครับเนี่ยไม่ชำนาญรู้ไม่รู้ชำนาญเลยดูอ่ะโดยแม้ไอ้พวกเยี้ยนี่တော့หมะมาตาเนี่ยดาวดูว่าลักษณะญาณเนี่ยไล่ท้ายน่ะไอ้วินาเนาะมามาครับ ไส้มาผิดได้หาผู้เยอะมาผิดได้หาที่เยอะอ่ะล่ะมามาครับตะเมนผ่านดีพี่တော့ง่าเวรณาผิดอ๋อสู้พี่တော့อุทุสิทธิ์ดูใหญ่พี่တော့นานลงพี่တော့เวรณามัดเสียหมดอุทุสิทธิ์มาเวรณาเนี่ยอนุนานยัตนะไล่ไม่ชาเนี่ยยัตนะก็อุทุสิทธิ์นี่โตล้านเนี่ยคือตะโบမျိုးมามาครับ
Adi ma sei dan nu pada na le ba. Tu sei ni. Ya sei chi ni. Ba sei phi ni de le. Aw yait da lo pyo yin no. Phi la de sei ko naw ba sei ga lai mat de bo tu ni no. Ma ma ba ya. Ma sei tu lo di ma tong da da ga lo. Tu sei nu pyo ni ja. Ba za na ji ba be. Ti sei ba be hla. Ma ma ba ya. Ma yong ne ma lo ne ti su de ka. เออตัวก็บาละสะปี้ถ่าเลยสรุปสิทธิ์ตันนุปัตตนามาตรากะสิทธิ์ตันตรากังสิทธิ์ตันหรอล่ะมามาครับทีนี้อิญมายุยุลาจ๋าตรากะสิทธิ์ตันสุบิยตมัสสะปี้ยุล่ะบาลีตระนี้อิยะบ่ฮะรากะสรุปสกะลงนี้บ่มาสิเนี่ยตีรีเตียนนี้โชเอ้อล่ะฉีไล่ปิ๊ดနောက်စိတ်ဓာတ်ဆိုတဲ့စိတ်ဓာတ်ဆိုတဲ့ပုံကင်းနဲ့ဆက်ပြီးရာဂစိတ်ဓာတ်ဆိုတဲ့သမတ်ဆက်ပြီးပါဠိတော်ကြီးကနေ့ပြန်ကြည့်လိုက်တဲ့အခါကျတော့တရာဂံစိတ်ဓာတ်တရာဂံစိတ်ဓာတ်ဒီပဇာနာတိရှိတယ်ဓာဂတရာပေါ်မှာလည်းသီးသီးတင်လေးပါတယ်ဒိဋ္ဌုပေါ့နော်မှန်ပါဗျာအဲ့လိုလေးပါလားပါလာတော့ဒါဘာပြန်စဉ်းစားကြည့်ပြီးတလဲလို့ဒီလိုဓာတ်စဉ်းစားရတဲ့အတွက် ဒီသေးသေးတင်လေးတလုံးကိုကြည့်ပြီးတော့စဉ်းစားရပေါ်လာဟမ်မှန်ပါဗျာဒါကြောင့်ဒီသေးသေးတင်ထည့်ထားတယ်လေတမတ်မဆက်ပဲနဲ့ဒီပုံကိုဘာဖြစ်လို့ဒီအတိုင်းဟောပါဠိတရားပြောပြဝိပတ်မချိပဲနဲ့ပေါ့နေကိတ်ဆိုတဲ့အံဆိုတဲ့သကလုံးလေးကိုချင်းမပြစ်ဖဲနဲ့ရာဂံစိတ်တံထားရတယ်လေ ရာဂနဲ့စိတ်တခြားတွေပဲလို့ဆိုတဲ့အသေးပဲလို့ရောက်သွားပြီ။မှန်ပါဗျာ။ရောက်သွားတယ်နော်။မှန်ပါဗျာ။ဥပကမပြည့်ဘူး။ဆိုလိုတာကရာဂစိတ်ဆိုတော့ဥပကဖြစ်တယ်။ထပ်တူပြုလိုက်တယ်ပေါ့သူလေ။ဟမ်။မှန်ပါဗျာ။ရာဂံစိတ်တံလို့ဆိုလိုက်တဲ့အခါကျတော့ ဘီမာနီးရပါဝင်လာတယ်ရာဂနဲ့စိတ်တခြားပြီဆိုတဲ့အဓိပ္ပာယ်ရစိတ်ကစိတ်ပဲရာဂကရာဂပဲလို့အဓိပ္ပာယ်ရနော်မှန်ပါဗျာမင်းလေးသိလို့တော့ဝင်လာတယ်လို့ပြင်လို့ထင်တာပဲရာဂစိတ်တံဆိုရင်တော့ဘာဖြစ်တယ်လဲဆိုရင်ရာဂစိတ်တံဆိုတာဆွဲလန်းတတ်တဲ့စိတ်အဓိပ္ပာယ် ဘုဒ္ဓဆိတ်သနာမှာစိတ်ဆိုတဲ့ဟာလေးတစ်ခုကြည့်လားနော်မှန်ပါဗျာအဲ့ဒီစိတ်ဆိုတာလေးကဘာလဲဆိုတော့ရာဂစိတ်ကိုဆွဲလန်းတတ်တဲ့စိတ်တစ်ခုပဲရာဂနဲ့စိတ်တခြားတယ်မဟုတ်နော်ရာဂံစိတ်တံဆိုတော့ရာဂနဲ့စိတ်တခြားတယ်ဆွဲလန်းတတ်တော့တရားနဲ့တဘောဖြစ်သောစိတ် ဒီလိုဒိဋ္ဌိပဲကောက်လို့ရတာနော်မှန်ပါဗျာအဲ့ဒါသင်ညိုနီးရဆိုရင်တော့အဲ့ဒီအတိုင်းလေးမှန်နေပါဖြစ်လို့လည်းဆိုစိတ်ဆိုတာဗာလဲအာယုံကိုသိတဲ့လက္ခဏာအားဖြင့်တပါးတည်းပဲရှိတယ်ဟမ်မှန်ပါဗျာအဲ့ဒါဥဒ္ဒေသိက်၄ရောက်စိတ်ကိုမီးဖြစ်တဲ့စိတ်တိတ်ကိုခေါ်တဲ့တရားတွေမှာရာဂဆိုတဲ့စိတ်တိတ်မပါဘူးနော်မှန်ပါဗျာအဲ့ဒီရာဂဆိုတဲ့တရားကို တကယ်ကိုကောက်တယ်လို့ဆိုတဲ့အခါကျတော့လောဘကိုကောက်တာမှန်ပါဗျာလောဘကိုကောက်အဲ့ဒါသူလိုချင်တာပဲနှစ်သက်တယ်ဆိုတာစွဲတယ်ရင်စတိဆိုရင်းရအဝတ်ကိုဆိုးတယ်စွဲပြီးလာတတ်တဲ့သဘောတရားမျိုးကြီးပြောတာပါရာဂစိတ်တံစွဲသွားတယ်အချင်းကိုမြင်ပြီးတော့စွဲသွား ဟုတ်လားမှန်ပါဗျာဆွဲသွားတယ်ဆိုတော့အဲ့ဒီအစင်းရဲ့ပုံကဥဒ္ဒေသိစိတ်အခြေအနေလေးစိတ်အခြေအနေလေးကိုရာဂစိတ်လို့ခေါ်နော်မှန်ပါဗျာဆွဲသွားတယ်ဆိုတာဗမာလူဖွင့်အများကြီးပဲကြိုက်သွားတယ်ဘယ်လိုလဲဖွင့်ရတယ်ချစ်သွားတယ်ဘယ်လိုလဲဖွင့်ရတယ်နော်မှန်ပါဗျာနှစ်သွက်သွားတယ်စုံမဲ့သွားတယ်မြတ်လို့သွားတယ်ခင်မင်းသွားတယ်တွဲထားသွားတယ်ဟုတ်လား
ธรรมะสักลุงนี่ไลฟ์ออนไลน์เนาะมาครับเนี่ยไอ้หนูนี่ผิดละเนี่ยสิทธิ์คลิกอิจฉานี่ไม่ค่อยพูดท้วงเองนี่มาผิดนี่มีเนี่ยค่ะเบิกก็นี่แหละเมียสิก็นี่ไอ้สิทธิ์ขึ้นไหนเนี่ยหน้าก็นี่ขึ้นไหนเนี่ยสุดพี่บ่อ๋อพูดได้สิทธิ์ป่าววินญีผิดป่าตะกาฉอกก็ไม่ใช่ล่ะใช่ครับเนี่ยไอ้ฉอกกว่าละก็นี่พี่ฉอกตะกาก็นี่พี่วินละ ใช่ชอบทุกอย่างด่านมาขึ้นแล้วเนาะมามาครับไอ้เราขึ้นละเนี่ยตะยาเนี่ยพูดซะอย่างนี้มาดีแท้มายောက်ละเนี่ยไอ้สิทธิ์ไอ้สิทธิ์ใต้ท้าวน่ะที่สิทธิ์เนี่ยยังพี่แล้วสิทธิ์ลี่ได้สิทธิ์คลีตะลุท้าว่ะอูตัวก็ပြောด่าเนาะมามาครับไม่ท้าว่ะเนี่ยตั่วท้าให้ไอ้สิทธิ์คลีอ่ะเวรณาร้องอ่ะပြောให้ตะลุเว้ยไอ้สิทธิ์คลีอ่ะบาเนี่ยป้องตัวอู ตัวเนี่ยฮะตัวป้องเนี่ยเต็มเนี่ยอะไรชีวิตโอ้ตัวเองตาตะนี่ไม่ซ้อมมาเว้ยนี่ตัวป้องเนี่ยตัวป้องไม่ทวนเนี่ยมึงล่ะทวนแน่นอนครับเอาเนี่ยซ่าได้กองนี้เนี่ยย้ายได้เนี่ยได้กองนี้เนี่ยหรอล่ะมามาครับเออบ่กาตะมานี่เนี่ยเพชรตะมานี่เนี่ยซ่าดีกว่ามามาครับเออไอ้ตัวนี้เนี่ยป้องทวนเนี่ย ถ้าอยากจะลุ่มมาทาบาเนี่ยไอ้สิทธิ์กูพ่านทาบาส่งมาทาบาจี้ทาบาตติเนี่ยส่องทาบาปัญญาเนี่ยปัญญาเนี่ยคือที่ลงคือปัญญาปี้ไล่บาบ่มามาครับหุล่ะตาตะนี้กูปัญญาปี้ไล่บาสักกูวินญ์สิทธิ์คลีกูปัญญาปี้บาตอดะวินญ์สิทธิ์คลีกูปัญญาปี้ไล่บากาณวินญ์สิทธิ์คลีกูปัญญาปี้ไล่บาสิพี่วินญาณสิทธิ์6บาครับปัญญาปี้บา เนาะมามาครับปัญญาเป้ผมไม่บาเน่สุดาก็ตะติปิธรรมฮะล่ะมามาครับเมตตาเมปัญญาเป้ผมไม่เน่ไม่ทวายเนาะตะติตัวทวายตัวเลยนะฮะอุทุเสยเล่เนี่ยตัวทวายตะติมียောက်กว่าตะติอะปองเต็งนี่ยောက်กว่าเนาะมามาครับไอ้เรายောက်กว่าบาติตัวมั้ยอุทุเสยสึกโกญญีเสยอ่ะล้ํามายောက်กว่ามั้ยล้ําซูยောက်กว่าดาเปล่าจิ มาครับไอ้เราคุ้นเสียงมาผิดแต่เสียงตารากสิทธิ์ตารากัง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 สิทธิ์ต
ลบดาวาเนี่ยสรอกไอ้ตรากาสิทธิ์นี้ผู้เองอ่ะพ้านถ่าไปบ่เนาะหน้ามารากาสิทธิ์ขึ้นตัวดาราเนี่ยสิทธิ์ขึ้นโซยิโลซ้วยนี่ดาเนี่ยสิทธิ์ขึ้นหละหน้ามาเหรอไอ้โหลนี่ตีไปบรรดาตีดาแล ประธานาติสุดะสกะลงมาตีดาเนาะมาครับไอ้นี่สกะลงก็ก่อเห็นบ่รู้ยะเลยตีเลยสุดะปัญญากูยะมาครับเนาะประธานาติสกะลงก็ปัญญากูยะปัญญากูยะละได้กาจ่อตู้โกมึงนี่ดีใต้เลยตึกทาแกกูไอ้ตีเลยบ่มาครับเหรออ๋องาซวนละตะเสือกูตีนี่บาล่ะดีใต้เลยตีสรุปตู้โกพะยา ตัวตู้กูพะยาก็ตู้เสร็จแล้วไม่คันเลยครับครับพะยาวิฑรากังสิทธิ์ดันวิฑรากังสิทธิ์ดันปะญานานิรากะไม่ฉิโตสิทธิ์รากะกินโตสิทธิ์ตัวดาวไม่ฉิโตสิทธิ์ตัวดาวไม่กินโตสิทธิ์สมมุติไม่ฉิโตสิทธิ์สมมุติไม่กินโตสิทธิ์ไอ้นี่สิทธิ์กูเลยเว้ยตู้เสร็จตีบ่าวปะญานานิสุดะกริยานี่เนาะครับพะยา ปัญญาเลยเนี่ยญาณเลยเนี่ยไอ้หลอตะซงไปเกราปุ๊ดสิบาเพลโลเลยปุ๊ดเสยก็โลกอีเนี่ยขี้ตั้วနေတယ်หมู่หมู่ล่ะเนาะมามาเลยเนี่ยนั้นท้ายนี่โลยะมายะบ่อูยะทมิ้นซ้าโหชาเนี่ยแมอูอูโหชาเนี่ยแมโอเอ้ชอบโหชาเนี่ยแมไอ้ตัวตั้วล่ะเนี่ยได้ปุ๊กกูหา
Kalau ke sini ni tuh ini, apa? Sama dia. Kalau ke sini ni tuh ini ada apa? Eri kalau ke sini mudai tak apa juga. Raga agai ni, doa agai ni, muka agai ni, no? Sama dia. Wida raga agai siapa? Wida doa agai siapa? Wida muka agai siapa? Kalau ke siapa? Kalau kalau dah yang bahagia belum surah itu lebih, ha? Sama dia. Melu cima tuh itu sama bahagia belum. Sama dia. Surah dah terbaik yang lain melu jual, ha? Sama dia. Melu terbaik di sana nilai melu terbaik di sana guna wali. Bahagia lu le? Tada ya, tada tada, tada muka jauh. Surah di dia dong maha. Di sana ada yang kuat lagi, tapi dia di sana, ha? มาเลยอ่ะบางทีจะวัวไปได้ดิลูกเพื่อนเราดูบ้างวะชิคังกันเนาะมาเลยอ่ะฮัลโหลกันเลยดูฮัลโหลดูเบลเลอร์ดิติดดามันเนาะเซบเลอร์เดลเลอร์ดูเลยเซชาวบ้าเซชาวบ้าอย่าหัวเราเซชาวบ้าติดดามันเซบ้าเซชาวบ้าฮัลโหลกูอะไรไลท์ดิวดิวอะ มาเลยอ่ะตีได้ปะแต่ว่ามึงยิ่งได้แบบเดียวมาเท่าเนาะมาเลยอ่ะมาบุกเดียวนี่ถ้าเราจะดูดีเนี่ยมาประสานอาชีพดูเลยจะลงนี่เนี่ยส่วนเป็นเนี่ยเดียวมั้ยตีได้บุกเดียวมาเลยอ่ะชีเนี่ยวิปัสสนาอย่างอ๋อตีกูตีไปดูเดียวแล้วเนาะมาเลยอ่ะมาสุราลีเนี่ยยับเท่าวันเนี่ยยับเท่าวันเนี่ยสุราละ ยาเช่นเนี่ยสูเรบุกุโรยาท่านเด็กเขาจะร้องลูกบอกตรงนี้นะมาเลยอ่ะชีน่าลีกูไล่ตีเลยเบาดูนี่ว่าแต่เช่นจะวิจัยอ่ะไอ้เราดีแต่เช่นชาวบ้านก็เสกชีนี่ดูนี่ดีมากรบกวนตัวมองหาดีตรงมากดูแลตรงมากเนาะมาเลยอ่ะไอ้นี่มูลาตรงมากผมพยายามอย่างไรฮัลโหลมาอาโตะกับอาโมมันยามแล้ว อาโลบาสุรากะลูกเห็นนะอาโดดาสุรากะเมียดีนะอาโมอาสุรากะยินยาอ่ะนะมาเลยอ่ะแต่เราโมอาสุรินบาดีตัวมันเลยยินยาสังเกตไปโดดาสุรินไม่ได้สังเกตไปอาโดดาสุรากะนี่ถ้าเขาไม่ได้เลยเขาละมาเลยอ่ะมีอะไรไม่ใช่ไม่ได้ตัว เออโดนมาโดนตาโมหะที่โดนมาหูปัจจุบันเนี่ยยาอะไรยาที่โดนมาหูคือไงมาเพี้ยนแล้วฮัลโหลอะไรสิโก้ที่สามมาเปลี่ยนจีโน่มาเลยอ่ะที่สามมาเปลี่ยนจีโน่ตั้งมือยาที่สามมา ยาตัวมาสิไอ้ที่ยาตัวมาบาลังตัวไหนที่สั่งยังที่สั่งยังที่สั่งยังมาเอาไปที่สั่งยังนะมาเลยอ่ะทุกข์ใจเจ้าหนูตีอะไรใช่ป่ะมาเลยอ่ะทุกข์ใจเจ้าหนูตีบีทุกข์ใจเจ้าหนูตมุริยาที่สั่งหนูตีบีทุกข์ใจเจ้าหนูเนาะมาเลยอ่ะตีตัวบีเอง อีดันทุกข์ทุกข์เนี่ยริยาติสังขารเลยน้าวน่าเสียอยู่เลยปะหาจับวันที่มีไปคุยดูมันเล่ามันเล่าละอะไรกันเนาะเบี้ยไม่ได้ยาลุบีบาลยาพิวรเนาะมามาเบี้ยอีดันทุกข์ทุกข์เนี่ยริยาติสังปะหาจับวันที่มีไปคุยดูทุกข์ทุกข์เนี่ยริยาติสังเบี้ยบาลอ๋อเบี้ยไม่ได้ยาลุบีนะส่วนที่ดูมาผมเนี่ยบาลุบีเนี่ย เทศน์เนี่ยอาจารย์ทุกข์ใจเจ้าหนุ่มตีบ้านนะมาเลยอ่ะเกิดเสียเนี่ยอาจารย์เบี้ยไม่ได้ยาลุบตีบ้านใช่ไหมมาเลยอ่ะอีดันทุกข์ทุกข์เนี่ยอริยสัจสังปะหินันติไม่ไปคุยเบี้ยเอาตัวเอร่าเส้นนั่นเนาะมาเลยอ่ะเบี้ยเอาตัวไปเลยสุดแต่ที่มันจะเนี่ยเปลี่ยนท่าไหร่ ปัจจุบันยุ่งเลยจ้ะตารากันสิ่งต่างตารากันสิ่งต่างภาษาหน้าดิเปรี้ยวเลย
ပြရတယ်နော်မှန်ပါဗျာဟုတ်လားဝိဒရာဂစိတ်တံဝိဒရာဂံစိတ်တံဝိဒရာဂဝိဒရာဂံစိတ်တံဒီပဇာနာဒီဒါကရှိသေးလားရှိသေးတယ်ဘုရားဝိဒဆိုတာပယ်ပြီးပြောတာမှန်ပါဗျာသင်သွားပြီးပြောတာဒါကရှိသေးလားရှိတော့ဗျာမရှိတော့ရင်ဘယ်ညာရောက်သွားမလဲမရောက်တတ်ပါဗျာကတညာရောက်သွားပြီဆိုရင်မှန်ပါဗျာဟုတ်လား သစ္စာညာကိစ္စညာကတညာကတညာတိရောက်အောင်လို့အောင်မလားမှန်ပါဗျာဒါကငါရာဂပြည်နေတယ်ရာဂပြည်နေဒီလောက်နဲ့မရဘူးမှန်ပါဗျာဒီလောက်နဲ့မရဘူးရာဂပြည်နေတယ်ရာဂရဲ့ရောင်းမြန်ဥပမာဘယ်လိုလာရအောင်မလဲဝိဒရာဂလာရအောင်အဲ့ဒီဝိဒရာဂရောက်တဲ့အခါကျမှသူ့စိတ်ညာသုံးပါးတည်းကဘယ်မှာရောက်သွားမလဲ กตัญญังဆိုတာရောက်ပါတယ်เนาะမှန်ပါဗျာกตัญญังဆိုတာကဘာလဲပြုတ်ပြီးပြီးပြုတ်အပ်ပြီးပြီဆိုတဲ့အဓိပ္ပာယ်မှန်ပါဗျာပြုတ်အပ်ပြီးဆိုတာဘာပြုတ်အပ်ပြီးလဲပယ်ရမယ်လုံငန်းကိုပယ်ပြီးပယ်ရမယ်အလုပ်ကိုပယ်ပြီးပြီဆိုတဲ့အဓိပ္ပာယ်မှန်ပါဗျာသစ္စာကိုပယ်ပြီးပြီးရာဂကိုပယ်ပြီးပြီးဒေါသကိုပယ်ပြီးပြီမောဟကိုပယ်ပြီးပြီ ရာဂမဖြစ်တဲ့အချိန်ဒေါသမဖြစ်တဲ့အချိန်မောဟမဖြစ်တဲ့အချိန်မှလည်းရာဂဒေါသမောဟမဖြစ်မှပြီးကတညာလေးကိုနော်မှန်ပါဗျာကတညာလေးကိုဆက်ဆိုင်နိုင်တဲ့ရောက်အောင်ကုကတညာလေးကိုသတိမှပြုထားပါဘုရားပြောနေတာဥဒ္ဒေမှန်ပါဗျာအဲ့ဒါပါလေစိတ္တနိပါဒနာနော်မှန်ပါဗျာတာဒေါသစိတ္တံတာဒေါသစိတ္တံတာဒေါသံစိတ္တံပေါ့ဗျာအဟာပါဠိတော်ကြီးอ่ะ ဝင်တော့အဲ့ဒီလက်ကိတ်ချေးချေးပြီးတော့နှုတ်ကျိုးနေအဲ့တော့တာဒေါတန်စိတ်တံတာဒေါတန်စိတ်တံဒီဥဒါနာသူလည်းပဲဥဒုံးစင်ရဲ့ဒါစိတ်မှဖြစ်လာတဲ့အခြေအနေတရားပဲနော်မှန်ပါဗျာဒေါတာစိတ်ဓမ္မလိုပဲလို့ပြန်ပါတာပြန်ဒီမှာတော့ဒေါတာပဲဟုတ်လားမှန်ပါဗျာ ပြင်းညုံမှာစေတသိက်ကိုဒေါသလို့ပြောတယ်ဟုတ်လားစိတ်ကြတော့ဓောမနတာတဟကတံဓောမနတာစိတ်ပိုင်းကြတော့သုံးတယ်ဓောမနတာတဟကတံဓောမနတာနဲ့တကွာဖြစ်တော့အဲတော့ဓောမနတာပဲပြောပြောဒေါသပဲပြောပြောနော်မှန်ပါဗျာဖြည့်စည်းတဲ့စိတ်ပြည့်စည်းစီလိုတဲ့စိတ်စတယ်အဲ့လိုစိတ်ဒေါသတွေထည့်လိုက် ပတိကလို့လည်းဖြစ်နိုင်တယ်ဒေါမနတလို့လည်းဖြစ်နိုင်တယ်ဟုတ်လားပတိကဆိုတာကကြမ်းကြမ်းထမ်းထမ်းဒါမျိုးနော်နောက်ပြီးတော့ဒေါသကိုဝင်လို့ဈေးပညာမှာတုံးတာတယ်အဲ့လိုဒေါသလိုပါလို့ဆိုရရင်နော်အပြစ်လို့အဓိပ္ပာယ်ရတယ်ရှိဒေါသအပြစ်လို့လည်းအဓိပ္ပာယ်ရတယ်နော်မကောင်းတဲ့ အပြစ်ပေါ်အဲ့တော့ဒီနေရာမှာဒေါသဆိုတာကဖြစ်စည်းစိတ်ပျက်စည်းစိတ်ပျက်စည်းစိတ်လိုတဲ့စိတ်ဒီဒေါလေးပဲမှန်နော်မှန်ပါဗျာဒါရဲ့ဆန့်ကျင်ပဲလို့ဆိုကြည့်ပါအာဒေါသရဲ့ဆန့်ကျင်ပဲအာဒေါသကဘာလဲဆိုတော့အာဒေါသကမေတ္တာမေတ္တာရဲ့ဆန့်ကျင်ပဲစိတ်ဖြစ်လာတယ်ဆိုတော့မေတ္တာဆိုတာကလူတော်အားလုံးရဲ့ချမ်းသာမှု ဘုရားအားလုံးရဲ့အစဉ်ပြေမှုကိုလူလာနေတဲ့စိတ်လေးမှန်ပါဗျာဘုဒ္ဓဆိုင်ကအဲ့လိုမဟုတ်ဘူးဒီကောင်ပျက်စီးပါစေဆိုတာဘာစိတ်လဲဒေါသနဲ့တကွာဖြစ်တော့စိတ်ပဲလို့ပြောရမှာပဲเนาะမှန်ပါဗျာဟိုတာဒေါသံစိတ်တံတာဒေါသံစိတ်တံဒီပဇာနာကြီးမှန်တိုင်းတော့ဒေါသစိတ်လေးဖြစ် နမျိုးမကွဲလိုက်နဲ့ပြောလိုက်မယ်ဆိုရင်เนาะမှန်ပါဗျာဒေါသကြီးဟူသောစိတ်ကလေးဖြစ်ချက်စိတ်ကလေးဖြစ်အပြည့်စိတ်ကလေးဖြစ်နေတယ်သူများကိုဖြည့်စည်းနေတဲ့ပြည့်စည်းစေလို့ဖြစ်ဒီဘောကိုပြောတာဟမ်အဲ့တော့အဲ့ဒါလေးကတော့ဦးသိန်းတို့ပြောနေကြခွင့်လေးပေါ့ဦးသိန်းဦးသိန်းကိုနေဘဲငါစတစုံတယောက်ကဘာမှသာကြီးထုံးစိန်လို့ဆဲလိုက်မနဲ့နေဟမ်မှန်ပါဗျာ မမဖះနဲ့တော့မရဘူးတခုခုတော့ကြည့်ရမယ်မမဖះကတော့ခင်ဗျဆဲတဲ့လူကိုမမဖះမလိုက်တော့ဘူး
ดอราผิดมาเนี่ยมันไม่รู้บ่านะเสียมามาพะยาตัวเอาลงนี่ถ้าเสียเลยไม่รู้อ่ะดอราผิดเด้อลูกပြောล่ะเนาะมามาพะยาดอราผิดเด้อลูกสู่ราก็ขึ้นนี่เอาอีมาหน้าท้องนี่เนี่ยเมียมาริอาลงหน้าแลเอาไม่รู้ลูกนี่ถ้าเดียวถ้ากระดาไม่รู้ลูกพ่นบีกาไม่รู้ลูกเฉยอู้